มาใดมาใด มาใดมาใดมาใด มาเด้อมาเด้อ ไปกันเลยค่ะพี่น้อง มื้อนี้สิพาไปเป็นคนดังอีกคือเก่าค่ะพี่น้อง ตื่นมาก็สวยแล้วเนาะค่ะ เกือบสิครึ่งมื้อไปแล้ว ตอนนี้ก็แดดฮ้อนหลายเติบ เฮาก็ยกเตาถ่านออกไประเบียงเนาะค่ะพี่น้อง ใส่ถ่านบ่หลายปานใดเนาะค่ะ มันสิแฮงโพด เฮาก็ใส่ถ่านเป็นจำนวนหน่อยค่ะพี่น้อง เฮาสิดังไฟเนาะค่ะ เฮาสิใส่กะต่าข้าวปุ้นของเฮานี่ล่ะ มาเป็นเสื้อไหม้ออยไฟว่าซั่น อันนี้คือแนวออยไฟของเฮาเนาะค่ะ แล้วอันนี้คือกาบไฟเนาะค่ะพี่น้องค่ะ กาบไฟนี่ก็จักแม่นทรงใดบุ มันจุดบ่ติดแหม เฮ็ดจั่งใดก็บ่ติดนี่ มันติดอยู่แต่มันบ่ลุกค่ะพี่น้อง เฮาก็ใส่วิธีใหม่เลยค่ะพี่น้องค่ะ ไปจุดเอาในเตาแก๊สเลยค่ะ บัดนี้สิใส่กระดาษทิชชู่เนาะค่ะ ปกติเฮาก็สิชุบน้ำมันพืชจักหน่อย มื้อนี้บ่ใส่ค่ะพี่น้อง เกือบควันขโมงโขงเขงแหม และแล้วถ่านเฮาก็ติดเป็นที่เรียบร้อยค่ะ บ่เกินความสามารถ มื้อนี้มีนาสิย่างเนื้อเนาะค่ะ จะเป็นเสือร้องไห้หรือว่า แต่ว่าบ่ดอก บ่มักกินประมาณนั้นค่ะ มื้อนี้สิเฮ็ดแฮมๆ สิปิ้งแฮมๆ ย่างแฮมๆ ค่ะพี่น้องค่ะ สิได้แซ่บ ตอนนี้ก็เริ่มสิหอมแล้วเนาะค่ะพี่น้องค่ะ แดดก็ใกล้สิเที่ยง แดดเติบอยู่ค่ะพี่น้องค่ะ อันนี้ก็ครึ่งแดดครึ่งหยังเนาะ เฮาก็ย่างอยู่ระเบียง ไฟอ่อนๆ สิได้แฮมๆ สิได้บ่ไหม้ เบิ่งกลิ่นเริ่มหอมมาแล้วค่ะพี่น้องค่ะ เป็นตาแซ่บตาแซ่บ สามตอนสี่ตอน มื้อนี้ย่างบ่หลายค่ะ สิกินได้อยู่ดอก จักมื้อสองมื้อเฮ็ดเทื่อหนึ่งนั่นน่ะ กับข้าวมื้อนี้กินได้สองสามมื้อค่ะพี่น้องค่ะ อันนี้คือการปิ้งซี้นเนาะค่ะ ปิ้งซี้นหรือว่าย่างเนื้อนั่นเอง อันนี้เนื้อเด้อค่ะ บ่แม่นหมู เนื้อซื้อมาแต่ตลาดไท มาแล้วก็ย่างเลยค่ะพี่น้อง ตอนนี้ก็หิวข้าวแล้วล่ะ ตื่นนอนมาก็สวยแล้วเนาะ ตื่นสวย ชีวิตจะไม่มีคำว่าสวย ถ้าเจ้าบ่ตื่นเที่ยงว่าซั่น อันนี้ตื่นมาก็ครึ่งมื้อ บ่สวยได้จั่งใด มาเด้อจ้าพี่น้อง มากินปิ้งซี้นนำกัน ถือน้ำเก๊กฮวยเย็นๆ มานำ พายติบข้าวมาพร้อมเด้อค่ะ อยู่นี่มีแต่ข้าวหุงจ้า บ่มีข้าวเหนียวจ้าพี่น้อง ตอนนี้เนื้อของเฮาก็ใกล้สิสุกแล้วเนาะค่ะพี่น้อง เฮาก็ใช้เวลาย่างประมาณครึ่งชั่วโมงนี่ล่ะ เพราะว่าไฟบ่แฮง เฮาย้านมันไหม้ เฮาค่อยๆ ย่างเอา เพราะว่าเฮาอยากให้มันแฮมๆ ค่ะพี่น้องค่ะ และแล้วเนื้อของเฮาก็ใกล้สิสุกแล้วค่ะพี่น้อง เรื่องแนวอยู่แนวกินนี่ก็ไว้ใจได้เด้อค่ะ บ่เค็มค่ะ บ่เค็ม เพราะว่าบ่ใส่เกลือหลายค่ะ บ่มักกินเค็ม ค่อยๆ ค่อยๆ ปิ้งไป เพราะว่าเจ้าของเป็นคนใจเย็นค่ะพี่น้องค่ะ ตอนนี้สุกแล้วเด้อค่ะ เอาใส่จานพร้อมเสิร์ฟแล้ว ตอนนี้สิเอาไปหั่นสู่พี่น้องกินแล้ว มาเด้อพี่น้อง มากินนำกัน ผู้ใดตื่นสวยหิวข้าวบ่ แวะมากินข้าวนำกันก่อนเด้อ กองทัพต้องเดินด้วยท้องนะคะ ถ้าบ่มีแฮงแล้วก็